কই রে ভাই কামিল, তোরে দুই তিনবার ফোন দিলাম দিনো, তোরে পাইলাম না। তুই কামো না কিতা? কিতা করো, আইছা, কিতা করো? না, আর কুনতা না, ও আইছা, তোরে গরু আইছা, আইছা, কাম থাকি মানে, বুঝছইন নি? ও, না, তোরে আমি তুকাইরাম রে ভাই, বুঝছত নি? আমি তো দিনো দুই তিনবার ফোন দিলাম, আমি মনে করছি তুই কামো। তে যাই হোক, তোর লগে থুড়া মাত আছিল আমার। জি ভাই সাব, হোসেন ভাই সাব, কিতা কাম? ও, আছে নি, তুই যেনে 3 লাখ, 3.5 লাখ টেকা পাঠাইছিলে যেনে, ও যেনে সেভিং অ্যাকাউন্ট থইছি যেনে, হ্যাঁ। হঠাৎ। এখন সমস্যা অই গেছে রে ভাই, তুই জানোস আগে আগামীতে লোকাল যে ইলেকশন আর নাই নি। তো এখন আচ্ছা, আচ্ছা। সমস্যা অইছে যে আস্তা গাঁওর মাইনষে বাড়িত আইছলা কাইলকু। তো গাঁওর মাইনষে এখন বেরিয়া ধরছইন রে ভাই যে মেম্বারিত খাড়া অইবার লাগি, বুঝছত নি? এখন মেম্বারিত খাড়া অইতা? এখন আমি তো তারারে কইলাম যে নে, আমিও বাইয়ে দে খাই, আমার বয়স অই গেছে, আমি এখন মেম্বারি দিতা টেকা টুকা আমি কই পাইমু? তো তারা ইটা কয়, "তুমরার ভাই আছে লন্ডন, সমস্যা কিতা বা? আমরা তো তুমার লগে আছি, সাপোর্ট দিমুনে, আটনি খাটনি খাইমুনে।" এখন চিন্তা করলাম, তোর ভাবির লগে মাতছিলাম, তোর ভাবিয়ে কইলা, "তে এক কাম করো না কেনে, কামিলর যেনে অনো টেকা যেনে সেভিং আছে 3.5 লাখ টেকা, অগুন দি খাড়া অই যাও নাইলে।" তো এর লাগি আমি কই, তোর লগে একটা ফোন করিয়া বুঝি দেনে, কিতা করতাম না করতাম। কিতা মাতর বা বড় ভাই সাব, তুমার ভাই সাব বয়স অই গেল, তো গাঁও মাইনষে তুমারে খাড়া কইরা, তারা এখন টেকা দিবো নি তুমারে? তারা টেকা উকা দিত না, তারা কইছে আমার লগে থাকবো, আটনি খাটনি খাইবো আর কি। আটনি খাটনি খাইবো, পারলে তুমার কাছে আরো 2 টেকা নিয়া খাইতো আরো। গাঁওর মাইনষে যদি ভাই সাব, গাঁওর মাইনষে যদি ভাই সাব তুমারে অত বালা পাইলো, তে তুমার টেকা কিতা লাগি যাইতো ভাই সাব? আমার অখন তো বুঝা আগে। তুই বুঝস না নি, তুই বুঝস না কেনে বে? টেকা টুকা তো লাগে না নি? ও সরকারি ফিস আছে। আর আসুন তো চা পানি খাইবার লাগিও তো টেকা উকা লাগবো না নি? মেম্বারি যেসার লাখান, এই আমি খবর লইছি, যেসার লাখান 4-5 লাখ টেকা যায়গি মেম্বারিত খাড়া অইলে। ও বা ভাই সাব, হুনো, তুমি তো ভাই সাব নিজে তো রুজি করা না 1 টেকা, বুঝছো নি কথা? আমি খুব কষ্ট করিয়া ভাই সাব টেকাটা আমি দলা করছি এগুন, বুঝছো নি? এগুন দি কিচ্ছু করবার লাগি আমি করছি কেনে? এগুন তুমার ই মেম্বারি তলে উড়াইবার লাগি ভাই সাব আমি করছি না ভাই সাব। টেকা রুজি করতে ভাই সাব কষ্ট লাগে, বুঝছো নি কথা? আমার কথা তুমি বেজার অইবা। তুই তো লন্ডন আছত বে, লন্ডনর 1 পাউন্ডে বাংলাদেশর কত টেকা অয়, ইটা গুরুত্ব তুই করলি বে। ভাই সাব রে বা, যেলা তুমি কইরায় রে বা ভাই সাব, ইলাও তো সুজা না রে বা ভাই সাব, বুঝছো নি? আমার কথা অইলো ভাই সাব, তুমার নাই ভাই সাব ভাই অক্তর খানি, তুমি কিতার লাগি ই বড় স্বপন কিতার লাগি দেখবায় ভাই সাব, আমার অখানতা বুঝাও আগে পয়লা। আমি তো স্বপন দেখরাম না বে, এখন মানুষে যাইতা ধরলা আমারে, কইরা যে ভাই সাব আপনে খাড়াউক্কা, আপনে মুরব্বি আছইন, বা আপনারা ভাইয়াইন আছইন লন্ডন, তে তারা তো ইটা কুলাইয়া নিবানে। তো তারা আমারে কইলো, এখন আমি তোর ভাবির লগে মাতলাম। ভাই সাব, মেম্বারি, তুমি মেম্বারি কইরা তুমার মা বাপরে তুমি গাইল হুনাইতায় নি? হ্যাঁ? গাইল হুনাইবার কিতা আছে? তুই ওটা বুঝস না কেনে বে? এই, তুই দেশো আইলে, ওখান বুঝস না কেনে? তুই দেশো আইলে মাইনষে কইবা, "ও দেখো, মেম্বারর ভাই যাইরা, ওয়াই দিয়া আইটা।" বুঝলি? তুই একটা সম্মান পাইবে বে, ভাই সাব, ভাই সাব, জুরাতে চাই ভাই সাব, আমার ইটা দরকার নাই ভাই সাব, টেকা কিন্তু ভাই সাব আপনে নষ্ট করইন না জানো, বুঝছইন নি কথা? আপনারে ইতা কে বুদ্ধি দিছে ভাই সাব, আপনে মেম্বারি খেলতা? তুই বুঝ, বিষয়টা বুঝ। দেখ, 3 লাখ, 3.5 লাখ টেকা তোর আছে। ওবায়দি টানি উনি যদি আরো 1.5 লাখ, 2 লাখ দিলাস আমারে, তো কিতা অইবো, মেম্বারে যদি পাস করিলাই নাইনি, ইতা টেকা তো বে পকেট চেঞ্জ অইযিবো বে। ইতা গুরুত্ব 1 বছরর ভিতরে আইবো ইতা। মানে কিতা, চিন্তা করুন। কিলা নিলিবা তুমি ইলা গুরুত্ব? তুমার মেম্বারর বেতন কত? পুরো মেম্বারর বেতন সরকারি যেছা তা জানা না, আর ওবায় ওবায় থাকি আইবো না নি আরো? ভাই সাব রে বা, ভাই সাব, হুনো, ইতা ধান্দা মান্দা, ইতা তুমারে কে শিখাইছে তুমি? ইতা কইতে শিখলা তুমি অনে? হ্যাঁ? ইটা ধান্দা মান্দা জীবনে করছিলে তুমি ধান্দা মান্দা? আচ্ছা, আমি বুঝি না একটা জিনিস, ইটা ধান্দা মান্দার কিতা আছে ইখানো? মেম্বারি খাড়া অইলে তো তোর ভাই একজন মেম্বার অইবা, ইটা তো তুই গৌরব করতে না নি বে। তুমি কিতা অউ দিনে সরকারে দিনে গম দে, চাউল দে, ভাতা দে, অউটা তুমি পয়সা মারতায়? এইটা আমি তোরে কইলাম নি ইতা মারবার লাগি। তুই কিতা মাতস আর কিতা? ইতা আমরার আতো থাকবো, আমরা দিমু বাইট্টা যারে দেই, যেলা দেই। অয়, অয়। তুই ইতা দরকার না ভাই সাব, ভাই সাব, হুনো। ইতা ধান্দা মান্দা তুমারে কে ইতা বুদ্ধি কে দিছে তুমারে? ই তুমি নমাজ পড়ো। আচ্ছা, আমি বুঝি না, তোর ভাই মেম্বার অইতে তুইও তো আপত্তি আরম্ভ করছস কিতা লাগি? কিতা বিষয় কিতা? আমি বুঝলাম না। ভাইসাব, হুনো, হুনো। ইতা ভাইসাব, আমার কথা হুনো। ইতা পাগলামি বাদ দেও। ইনো আমার মেম্বার অওয়ার দরকার নাই, কুচ্ছু অওয়ার দরকার নাই। যেলা আল্লায় খাবাইরা, ওলা খাও। মান সম্মান আল্লায় যেগুনো আছে রাখছইন, ওলা চলো। বুঝছো নি কথা? ইনো তুমি মেম্বার অইয়া ভাইসাব, তুমি গাইল হুনাইবায়, চুর বনবায়, ইতা ধান্দা বান্দা কইরা ভাইসাব, ইতা পয়সা কুনুদিনও কুন্তা অইতো নায়। বুঝছো নি কথা? এখন আমি আমি 5 টেকা দেই, 5 টেকাও খাও। ইটা তো বুঝরাম বে, তুই কষ্ট কররে লন্ডন, কষ্ট করিয়া দিরে, আমরার পরিবার চালাইরাম আমি। তা আমার কত অইলো এখন গাঁর গেছে। পয়সা কুন্তা ভাইসাব, ভাইসাব হুনো, আমার ই জমা কষ্টর পয়সা কুন্তা নষ্ট করিও না। ই চেয়ারম্যানি মেম্বারি খেললে পাস করতা তো পারতায় নায়ও, টেকা ইগুনো যাইবো, আর মানষে মাঝপথো পয়সা খাইবো। বুঝছো নি কথা? এখন আমি নু গাঁও ইতা চিন্তা মাথা দিবা দিলাও। আমি গাঁওত নু কথা দিয়াইছি বে, আমি কইছি যেনে ঠিক আছে রে, তুমরা যদি সকলে মিল্লা কও, তে আমি খাড়া অইমু নে। কথা দিছো বালা কথা, তুমি তারা কইবা বুলে আমার ভাইয়ে না করের নে, আমার ভাইর কথা তো আমি রাখতাম অইবো। এখন কিতা তুই আমারে বেইজ্জত করিলিতে না কিতা সমাজো? আমার সমাজো ইখানো তুমি ছুটো অইতায় না। অ্যাটলিস্ট তো তুমি ধান্দা বান্দা করলায় না, কেউর গেছে দায়িত্ব থাকলায় না ভাইসাব, ইখান তুমি চিন্তা করো না কেনে বা? তুমি আরো জনর পয়সা খাইয়া, গরিবর হক মাইরা, তুমি ওদিনে গমর টেকা, ভাতার পয়সা, এরপরে তুমার দিব ওদিনে কিতা বাদে, নানি বুড়া বেটিন্তরে কিতার পয়সা দে, আরো কিতা কিতির পয়সা দে, কত্তা দে, তে ইতা তুমি, ওটাতে তুমি আধা দিবায়, আধা খাইবায়, ওটা আমার ভাতিজা ভাতিজিন্তে খাইবো, ওটা হকলটিরে তুমি দায়িনু রাখি দিবায়। ইখান একবার চিন্তা করছইন তুমি? মরলে জুয়াব ইলা তো চিন্তা করছি না। ইলা তো চিন্তা করছি না রে ভাই। ইতা কার বুদ্ধি হুনছো তুমি? তুমি আমার যে লাগের, ও বাড়ির শেষরা বেটার কথা হুনছো তুমি, না আজকে ফালো করছো তুমি, ও খাড়া অইতায়। শেষরা মতিন বেটা, তুমার এ বেটা সব সময় দেখছি খালি তুমারে লাগায় রাখে। এখন রে ভাই, তারা আমারে যাইত্তাইয়া ধরছে, আর এর বাদেও তো তারার কথা। এরে হুনো, মানষে কয় না, নেন রাখের একটা কথা আছে, বুঝছো? সবতাত মানষে তুমারে আগুয়াই দিতে পারবো। সময় খালো কেউরে পাইতায় না তুমার খরিদ দি। বিপদো পইরা দেখো তুমি, দেখো না, কেউরে পাইতায় না। তে তুমারে মানষে আগুয়াইয়া গাছর আগাত ঠিকও তুলবো, গাছর আগাত তুললে নানি, বা এবার জোর খাইতে আইবো কি? তুমি গাছর আগাতে আগলস পড়ি দিবে। ইতা বউত মানষে ইতা ও আগুয়াইতে পারবা। বালা দিকে কেউরে পাইতায় নায়। না, আমি, তোর কথাগুলো ঠিক আছে রে ভাই। আমি নু আরো, আমি বুঝোস না নি, মানুষে আইয়া ধরছে, পাওয়া তো ধরে দিলে ভাইসাব। তুমি তো ই ধরনর মানুষ নায়। তুমি যেন দেখো, ধান্দা বান্দার পয়সা খাইতায়, তুমি উতা চিন্তা দেখো, আর কারা তুমার মাথা ব্রেইন কিলা ওয়াশ কইরা দিছে তুমারে। হ্যাঁ? শেষরা বেটা উল্টা কইলা, ইতা তুমি চিন্তা করিও না, আমরার সবতা, আমরার জানা আছে ইউনিয়ন অফিসো কিতা অয় না অয়, কিলা অয় না। তুমি খালি খাড়াও, তুমারে জিতাইয়া দিমু, আর আমরা আছি লগে। ভাইসাব, বেটায় নু খাইছে এর আগে, ও তাইলে তো তুমারে আর হারা ব্রেইন ওয়াশ করিলিছে তুমারে। বুঝছো নি কথা? তুমি তো ইখান বুঝরায় না। হুনো ভাইসাব, আল্লার ওয়াস্তে ভাইসাব, তারারে কইবা কালকে, পঞ্চায়েতর মানুষরে বুলে, "রে বা, আমি খাড়া অইতাম না ভাই, আমার ভাইয়ে না করছে লন্ডন থাকি, আমি খাড়া অইতাম নায়, আমার বেটারে খাড়াবার দরকার নাই। তুমি তাইন যারে বালা মনো করো, তারে ভোট দেও, খাড়াও, শেষ।" বুঝছো নি ভাইসাব? আচ্ছা, তে কিতা করমু রে ভাই, তে যা, তো তুই না করলে তো আর আমি কেন রে ভাই? ভাইর কথা বেজার অইও না, ভাইর কথা বেজার অইও না। না রে ভাই। আর তুমি চিন্তা করিয়া দেখো ভাইসাব, ই কষ্ট করিয়া পয়সাটা জমাইছি, ও তুমার ফুরুতাইন্তর লাগি একটা কিচ্ছু কইরা দিবার লাগি, বুঝছো নি কথা? তুমি দেশো আছো, তুমার বয়স অই গেছে, তুমিও আইতা পারতায় না, বিদেশো যাইতা পারতায় না। আমি ওটার লাগি থুড়া থুড়া জমা কররাম, কই তুমার ও দিনে ভাতিজা এগু আছে, ভাতিজি এগু আছে, উতার ভবিষ্যতর লাগি কিচ্ছু কইরা দিতাম, বুঝছো নি কথা? এগু তুমার লাগি ভাইসাব। কথা কইছত রে ভাই, যদি তোর ইগুন, ই টেকাগুনতা যদি আমি মেম্বারে নিয়া ফালাইয়া বাদে যদি মেম্বারে জিততাম পারি না, তে তোর ভাই সবতা কই। তুমি তো জলো ফালাইবা না নি ভাইসাব, আর মেম্বারি কইরা তো ভাইসাব, ই ধান্দা বান্দা কইরা, ই গুনার বাগি লাভ আছে নি ভাইসাব? কে সঠিক কে থাকি যায় ভাইসাব, দেখো না নি তুমি। সকলেও কয়, "উতা করমু, উতা করমু", বাদে কিতা করে, পকেটো পয়সা করে। ইতা করার দরকার নাই রে ভাই। না, তে ঠিক আছে রে ভাই, তে আর তুই বেজার অইস না, আমি ইখান কইছি করি। তুই বেজার অইস না রে ভাই, সোনা ভাই, নু তে, আচ্ছা, ঠিক আছে, আমি তারারে না করিয়া দিলাইমু নে রে ভাই। ঠিক আছে, তুমি বুঝরায় না, আমার কথা আমি বুঝছি, তুমারে কেউ দিছে চলাইয়া, নাইলে তুমি ইলা কুনুদিন কও না, আজকে আমারে তুমি ওলা ফোন কইরা কইরায়। আমি মনে বুঝিলতাম। শেষরা মতিন বেটা আগুয়াইল আছইন নাকি একটু, বুঝছত নি? আমি তা বুঝরাম, আমার বাড়ি ফুবর বাড়ির যে চাচায় হেইনইয়ে তুমারে কিছু ইন্ধন দিবা, ইতা আমি বুঝরাম ইতা। কেনে সময় কালো তো ইন্ধন দিয়া তুমারে খাড়া করিতে তো পারে জানে, তে তো তুমার তারা কাম বনাইলো, তারা পেট ভরিলো, ইতা বুঝরাম ভাইসাব। আচ্ছা, তে আর ঠিক আছে, কালকে আমি ডাক দিমু নে, পঞ্চায়েতরে ডাকিয়া কইমু নে, তারারে জানাই নিও। বুলে বা আমি পারতাম না রে বা, আমার ভাইয়ে না করছে। আর আমারও শরীর বেশি কিতা নাই কইয়া, ওলা একটা এক্সকিউজ দেখাইয়া করলাম ইজি। ওই, ওই ভাই, এমনেও আটতাম পারি না, বুঝছো নি? তে ঠিক আছে রে ভাই, তে আর আছো তো বালা? ওই বালা আছে। ওই, তে ঠিক আছে, মাতইবো নে। ওষুধ খাইও। ওই, আচ্ছা, আচ্ছা রে ভাই, ঠিক আছে। আমি কাম দি আইছি, দেখি চাইরটা খাইমু, বুঝছো না? সকালে কাম আছে। তে রাখি দিন। ওকে, ওকে, তে বালা থাকিও, হ্যাঁ? আসসালামু আলাইকুম। ওকে, ওয়ালাইকুম সালাম।